చాలు విఘ్నేష్. నేను నిన్ను ఇబ్బంది పెట్టాలనుకోలేదు, నా ఫీలింగ్ చెప్పడానికి వచ్చా. మళ్ళీ గొడవనా? నన్ను సతాయించింది చాలు, ఇంకా గుడ్ బై. హలో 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 తనే నీ ప్రపంచం అమ్మా. స్వీట్ కంటే స్వీట్గా ఉంటుందమ్మా. ఇప్పుడు ఇంత హార్ష్గా వచ్చేసి ఎటుపోయింది నాతో పోల్చిన నీ చందమామ? నాతో బంధం తెంచుకొని ఇంకొకరికి బందీ అయిన చందమామతో రాణి పున్నమి కోసం ఎదురు చూసిన అమావాస్య నేను. అప్పుడు నువ్వే ఉన్నావు, ఇప్పుడు నువ్వే ఉన్నావు, నేను ఉన్నా. కానీ తన జ్ఞాపకాలతో. రాదని తెలుసు కదా, నీకు జ్ఞాపకాన్ని గుర్తు చేసుకుంటూ బాధపడటం ఎందుకు? మర్చిపో. మర్చిపోయే జ్ఞాపకము మమతను. ప్రాణం పోతే కానీ మర్చిపోలేను మామ. ఇంత గొప్ప ప్రేమను దూరం చేసుకుంది కదా, తనే బాధపడుతుంది. గొప్ప ప్రేమ నాది. నా ప్రేమ తనకి తెలిసేంత మామ, నచ్చేంత కాదు. నా ప్రేమ గెలుచుంటే రాముడి పక్కన సీత, సీత పక్కన రాముల్లా ఉండేవాడిని. ఓడిపోయింది కదా, కృష్ణుని మనసులో రాధలా జీవితంలో లేకపోయినా జీవితాంతం నా మనసులో ఉండిపోతుంది. అయినా రాధలో లేని రాధని ప్రేమించిన కృష్ణుని మమ్మ నేను. ఏమైనా తప్పంత నాదేలే, చూపించకలలే నీకిచ్చదిగులే. మనసా మన్నించమంటూ అడగనులే, తెలిసే ఇంకొకసారి జరగదులే. కనులే కన్నీరు ఇంకి నిలిచేనులే, తెలుపే దిద్దేటి సమ్మతే.